ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް ތި ހުރިހާ ކުދިންނަށްވެސް މަރުޙަބާ. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ރަނގަޅުތަ؟ އަލްޙަމްދުލިއްލާހި. އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންގެ ވެސް ހާލު ރަނގަޅުވާނެ ކަމަށް. މިއަދު ތި ކުދިންނަށް ހައްވަ އާންޓީ ނަގައިދޭން މިއުޅެނީ ޤުރުއާން ފިލާވަޅެއް އިނގޭ. މިއަދު ތި ކުދިން ދަސްކޮށްލާނީ ޖީމް، ޝީން، ޔާ. އެހެންވީމަ އާންޓީ އުއްމީދު ކުރަން ހުރިހާ ޔޫކޭޖީ ކުދިން މިއަދުގެ ފިލާވަޅަށް ތައްޔާރުވެލައިފި ކަމަށް އިނގޭ. ކޮންމެ ދުވަހަކުވެސް ކިޔަވަން މިކުދިން މި ފަށަނީ ދުޢާ ކިޔާލާފަ ދޯ؟ އެހެންވީމަ މިއަދުވެސް މިކުދިން މިއަދުގެ ފިލާވަޅު ދަސްކުރަން ފަށާނީ ދުޢާ ކިޔާލާފަ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ތިކުދިން ދުޢާ ކިޔާލީތަ؟ މިހާރު އާންޓީ މިއުޅެނީ މި ހަފްތާގެ ސޫރަތް ތިކުދިންނަށް ގެނެސްދޭން. ތިކުދިން ދުޢާ ކިޔާލި ގޮތަށް ހަފްތާގެ ތިކުދިންނަށް މި ގެނެސްދޭ ސޫރަތްވެސް ވާނެ މިއަދުވެސް ކިޔަވާލަން އިނގޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. ދެން ތިކުދިންނަށް ހައްވަ އާންޓީ ގެނެސްދޭނެ އަގީދާގެ ބައިން ކޮންމެ ހަފްތާއަކުވެސް ގެނެސްދޭ ސުވާލު. މި ހަފްތާގަ ތިކުދިންނަށް އަގީދާގެ ބައިން މި ގެނެސްދެނީ މާތް ﷲގެ ކުޅަދުންވަންތަކަން. އުޑުން ވާރޭ ވެހެނީ ކީއްވެ؟ ތިކުދިންނަށް އިނގޭތަ އުޑުން ވާރޭ ވެހެނީ ކީއްވެގެންކަން؟ އެއީ މާތް ﷲގެ ކުޅަދުންވަންތަކަމުން. މިކުދިންނަށް ވާރޭ ފެން މި ލިބެނީ މާތް ﷲގެ ކުޅަދުންވަންތަކަމުން. ކަނޑުންނާ އެއްގަމުން މަސް ލިބެނީ ކީއްވެ؟ މާތް ﷲގެ ކުޅަދުންވަންތަކަމުން. ގަސްގަހާގެހިން މޭވާއާ ތަރުކާރީ ލިބެނީ ކީއްވެ؟ މާތް ﷲގެ ކުޅަދުންވަންތަކަމުން. މިކުދިންނަށް މީރު މޭވާޔާ އަދި މީރު ތަރުކާރީ ކާން މި ލިބެނީ މާތް ﷲގެ ކުޅަދުންވަންތަކަމުން. ރޭގަނޑު ހަނދު އަދި ދުވާލު އިރު ފެންނަނީ ކީއްވެ؟ މާތް ﷲގެ ކުޅަދުންވަންތަކަމުން. ރޭގަނޑުވެސް ވަނީ، ދުވާލުވެސް ވަނީ ﷲގެ ކުޅަދުންވަންތަކަމުން. އިންސާނުންނާ ޖަނަވާރުންނަށް ރިޒުޤު ލިބެނީ ކީއްވެ؟ މާތް ﷲގެ ކުޅަދުންވަންތަކަމުން. މިއަދު މިކުދިން ދަސްކުރާނީ ޖީމް، ޝީން، ޔާގެ މަޚްރަޖަކީ ކޮބައިކަން. މި ތިން އަކުރު، ޖީމް، ޝީން، ޔާ، މަޚްރަޖެއް ކިޔަން މިއަދު ދެން މިކުދިން ދަސްކުރާނީ. އަދި މީގެ އިތުރުން ޖީމް، ޝީން، ޔާ މި އަކުރުތަކުން ފެށޭ ދޭއްޗެއްގެ ނަން ބުނެދޭން މިއަދު މިކުދިން ދަސްކުރާނީ. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ތައްޔާރުތަ މޮޅު ކުއްޖަކަށްވާން؟ މިއަދު މިކުދިން މޮޅު ކުއްޖަކަށް ވެވޭނީ ކީއްކޮށްލީމަބާ؟ ހިނގާދޯ ބަލާލަން. މިއަދު މޮޅު ކުއްޖަކަށްވާނީ ޖީމް، ޝީން، ޔާގެ މަޚްރަޖަކީ ކޮބައިކަން ބުނެދޭން ތިކުދިންނަށް އެނގުނީމަ. އިނގޭ؟ އަދި މި ތިން އަކުރު ޖީމް، ޝީން، ޔާ މަޚްރަޖައިން ކިޔަން އެނގުނީމަ މިއަދު މިކުދިން މޮޅު ކުދިންނަށްވާނެ. އަދިވެސް މޮޅު ކުއްޖަކަށްވާން މިކުދިން ޖީމް، ޝީން، ޔާ މި އަކުރުތަކުން ފެށޭ ދޭއްޗެއްގެ ނަން ބުނެދޭން ދަސްކޮށްލަން އެބަ ޖެހޭ. އިނގޭ؟ އެހެންވީމަ ނަން ބުނެދޭން އެނގުނީމަ މިއަދު މިކުދިން ވަރަށް މޮޅު ކުއްޖަކަށްވާނެ. އާންޓީ ކިޔާލަދޭނަން ތިކުދިންނަށް ޖީމް، ޝީން، ޔާގެ މަޚްރަޖު. ހުރިހާ ކުދިން ވެސް އަޑުއަހާލައްޗޭ. އަދި ހައްވަ އާންޓީ އެއްކޮށް ވާނެ ކިޔާވެސް ލަން. އިނގޭ؟ ޖީމް، ޝީން، ޔާގެ މަޚްރަޖަކީ ދުލުގެ މެދު މަތީ ތަލީގެ މެދުގައި ޖައްސައިގެން ކިޔުމެއް. މިސާލު، ޖަ، ޖި، ޖު. ޝަ، ޝި، ޝު. ޔަ، ޔި، ޔު. ކޮބާ؟ ތިކުދިންނަށް އިނގޭނެތަ މިހާރު ބުނެދޭން ޖީމް، ޝީން، ޔާގެ މަޚްރަޖަ؟ ޖީމް، ޝީން، ޔާގެ މަޚްރަޖަކީ ދުލުގެ މެދު މަތީ ތަލީގެ މެދުގައި ޖައްސައިގެން ކިޔުން. ހަނދާން ބަހައްޓައްޗޭ މިކުދިން އިނގޭ. މިހާރު ތިކުދިންނަށް އެބަ ފެނޭތަ ތަސްވީރެއް؟ މިއޮއް ފެންނަނީއެއްނު ދޯ؟ މީ ދުލުގެ މެދު. ނޫކުލައިން ފާހަގަކޮށްލާފަ މިއޮތީ ދުލުގެ މެދު. މީ ދޫ އިނގޭ. ދުލުގެ މެދު. ރީނދޫ ކުލައިގަ މި ފެންނަނީ މަތީ ތަލި. މަތީ ތަލީގަ މި ޖެހެނީ ދުލުގެ މެދު. އަޅެ ހިނގާބަދޯ ކިޔާލަން. ޖަ، ޖި، ޖު. ކިޔާއިރުގަ ދުލުގެ މެދު މި ޖެހެނީ މަތީ ތަލީގެ މެދުގަ ދޯ؟ މިފަހަރު މިކުދިން ކިޔާލާނީ ހައްވަ އާންޓީ އެކީގަ. ޝަ، ޝި، ޝު. ޝަ، ޝި، ޝު ކިޔާއިރުވެސް ދުލުގެ މެދު މި ޖެހެނީ މަތީ ތަލީގެ މެދުގަ. ޝީން ކިޔާއިރުގަ އަނގަ އެއްކޮށް ލެއްޕޭނެތަ؟ ނުލެއްޕޭނެ ދޯ؟ މިފަހަރު ތިކުދިން ކިޔާލާނީ ޔާގެ މަޚްރަޖު. ޔާ ކިޔާއިރުވެސް މިއޮތީއެއްނު ނޫކުލައިން ފާހަގަކޮށްލާފަ. ހައްވަ އާންޓީ ބުނީ ކޮން އެއްޗެކޭ މި ފެންނަނީ؟ ދޫ ދޯ؟ ދުލުގެ މެދުގަ މިއޮތީ ނޫކުލައިން ފާހަގަކޮށްލާފަ. ދުލުގެ މެދު ޔާ ކިޔާއިރު މި ޖެހެނީ މަތީ ތަލީގެ މެދުގަ. ރީނދޫ ކުލައިން މިއޮއް ފެންނަނީ މަތީ ތަލި. ހިނގާބަ ކިޔާލަން. ޔާ ބަފިލި ޔަ. ޔާ އިބިފިލި ޔި. ޔާ އުބުފިލި ޔު. މީ ކޮން އެއްޗެއްތަ؟ ތިކުދިންނަށް އިނގޭތަ؟ މީ ޖީމު ޖަބަލް. ޖީމު ޖަބަލް. މި ފެންނަނީ ކޮން އެއްޗެއް؟ މީ ޖީމު ޖުބްނު. ޖީމު ޖުބްނު. ތިކުދިންނަށް އެނގޭތަ މީ ކޮން އެއްޗެއްކަން؟ މީ ޖީމު ޖަޒަރް. ޖީމު ޖަޒަރް. މީ ކޮން އެއްޗެއްބާ؟ ޔަދް. ޔާއިން ޔަދް. މީ ކޮން އެއްޗެއް؟ ޔާއިން ފެއްޓޭ އެއްޗެއް ދޯ؟ ކޮން އެއްޗެއްބާ؟ ޔާއިން ޔަރްޤާނަތުން. ޔަރްޤާނަތުން. މީ ކޮން އެއްޗެއް؟ މިފަހަރުވެސް މި ފެއްޓެނީ ޔާޔަކުން ދޯ؟ ޔާއިން ޔަޢްސޫބް. ޔަޢްސޫބް. ތިކުދިން ވެސް ކިޔާލައްޗޭ. ޔާއިން ޔަދް. ޔާއިން ޔަދް. ޔާއިން ޔަރްޤާނަތުން. ޔާއިން ޔަރްޤާނަތުން. ޔާއިން ޔަޢްސޫބް. ޔާއިން ޔަޢްސޫބް. މީ ކޮން އަކުރަކުން ފެށޭ އެއްޗެއްބާ؟ ވަރަށް ރަނގަޅު. ޝީނު. ކޮން އެއްޗެއް؟ ޝީނު ޝަމްސް. ޝީނު ޝަމްސް. މީ ކޮން އެއްޗެއް؟ ޝީނުން ފެއްޓެނީ ދޯ؟ ޝީނު ޝަޖަރަތުން. ޝީނު ޝަޖަރަތުން. މިފަހަރު ތިކުދިންނަށް މި ގެނެސްދެނީ ޝީނު ޝާ. ޝީނު ޝާ. ދެން ހައްވާންޓީ ބުނަނީ ތިކުދިންނަށް ޖީމް މި އަކުރު ގުޅުވައިގެން ލިޔާ ގޮތް ދައްކާލަން އިނގޭ. އެންމެ ފުރަތަމަ ދައްކާލަނީ ތިކުދިންނަށް މިގޮތަށް ވަކިވަކިން އަކުރުތައް އިނގޭ. އޮތް ކަލިމައެއް. ޖީމު އަބަފިލި، ޖާގަ އަބަފިލި، ރާ ސުކުން. ޖަޒަރް. މި ތިން އަކުރު ގުޅުވައިގެން ލިޔެފަ އޮންނަ ގޮތް ތިކުދިންނަށް މިހާރު މިއުޅެނީ ދައްކާލަން. ޖީމް މިފަހަރު މިއޮތީ މި ކަލިމައިގެ އެންމެ ކުރިއަށް ދޯ؟ މިހާރު ތިކުދިންނަށް މި ފެންނަނީ ޖަޒަރް. މި ތިން އަކުރު ގުޅުވައިގެން ލިޔެފަ އޮންނަ ގޮތް. ޖީމް މިއޮތީ ޖާޔާ ގުޅުވިފަ. ކުރިން އޮތް ގޮތަށްތަ މިއޮތީ؟ ނޫން ދޯ؟ މިހާރު މިއޮތީ ތަފާތުވެފަ. ކުރިން އޮތް ގޮތަކަށެއް ނޫނެއްނު މިއޮތީ. ޖީމު މި އަކުރު ދޯ؟ ޖާ މި އަކުރާ ގުޅުވުނީމަ. ޖަޒަރް މީ ކޮން އެއްޗެއްތަ؟ މީ ކެރެޓް ދޯ؟ ދެން ތިކުދިންނަށް މި ގެނެސްދެނީ ޝަޖަރަތުން. މިފަހަރު ޖީމު މިއޮތީ ޝީންގެ ފަހަތަށް ދޯ؟ މި ކަލިމައިގަ މިއޮތީ މެދުގަ ޖީމް. އެހެންވީމަ ދެން މި ކުދިން ބަލާލާނީ ކަލިމައިގެ މެދުގަ ޖީމް އަކުރާ ގުޅުވައިގެން ލިޔެވިފަ އޮންނަ ގޮތް އިނގޭ. މިހާރު މިއޮތީ ޝީންގެ ފަހަތަށް ރާގެ ކުރިއަށް ޖީމް ގުޅުވިފަ އޮންނަ ގޮތް އިނގޭ. ޝަޖަރަތުން. ކޮން އެއްޗެއްބާ؟ ޝަޖަރަތުން މި ކިޔަނީ ގަހަށް ދޯ؟ ދިވެހިން ބުނާނީ ގަސް. އެހެން އަދިވެސް ވާނު މިކުދިން ބަލާލާ ކަލިމައިގެ ފަހަތުގަ ޖީމް ލިޔެވިފަ އޮންނަ ގޮތް ދޯ؟ މިފަހަރު މިކުދިންނަށް މި ގެނެސްދެނީ މަޚްރަޖް. ކިޔާއިރުގަ ޖީމް މިފަހަރު މިއައީ މި ކަލިމައިގެ އެންމެ ފަހަތަށް. ދެން މިކުދިން ބަލާލާނީ. މިފަހަރު މިއޮތީ ކިހިނެއް؟ ޖީމް ހަމަ ރީތިކޮށް މިއޮތީ ޖީމް މި އަކުރު އޮންނަ ގޮތަށް ދޯ ލިޔެވިފަ. އަނެއް ތިން އަކުރު މިއޮތީ ގުޅުވިފަ. ރާގެ ފަހަތަށް ޖީމް އައިމަ މިއޮތީ ނުގުޅުވި ދޯ؟ މަޚްރަޖް. ދެން ހިނގާބަލަ މިކުދިން ޝީން މި އަކުރު ގުޅުވައިގެން ލިޔާގޮތް ބަލާލަން. ޝަމްސް ކިޔާއިރުގަ އެންމެ ކުރިއަށް މިއޮތީ ޝީން. ޝީން ގުޅުވައިގެން ލިޔެވޭތޯ ހިނގާބަ ބަލާލަން. މިފަހަރު މިއޮތީ ޝީން މިއޮތީ ކޮން އަކުރަކާ ގުޅުވިފަ؟ މީމް މި އަކުރާ ގުޅުވިފަ. ތަފާތުތަ؟ އަކުރާ ގުޅުވުނީމަ ޝީން އޮންނަނީ ތަފާތު ގޮތަކަށް ދޯ؟ ޝަމްސް މި ކިޔަނީ ކޮން އެއްޗަކަށް؟ އިރު. ދެން މި ކުދިން ބަލާލާނީ ޝީން މި އަކުރު ކަލިމައިގެ މެދުގަ ލިޔެވިފަ އޮންނައިރު އަކުރާ ގުޅިފަ އޮންނަ ގޮތް އިނގޭ. މިހާރު މިއޮތީ ކޮން އަކުރަކާ މިއޮތީ ޝީން ގުޅިފަ؟ ޝީންގެ ފަހަތުގަ އޮތް އަކުރު ތާ ދޯ؟ މި އަކުރަށް މިއޮތީ ގުޅުވިފަ މިހާރު. ފަރާޝަތުން ކިޔާއިރުގަ ޝީން މި ގުޅުނީ ކޮން އަކުރަކަށް؟ ތާ މި އަކުރަށް ދޯ؟ ފަރާޝަތުންނަކީ ކޮން އެއްޗެއްކަން ތިކުދިންނަށް އިނގޭތަ؟ ކޮކާ. ދެން މިކުދިން ބަލާލާނީ ޝީން މި އަކުރު ކަލިމައިގެ އެންމެ ފަހަތަށް އައިމަ ގުޅުވޭ ގޮތް އިނގޭ. މިފަހަރު އައްވާންޓީ މި ގެނެސްދެނީ ޚުފާޝް. މިފަހަރުވެސް މިއޮތީ ނުގުޅުވިފަ. ކިހިނެއްވީބާ؟ އެއީ ޝީންގެ ކުރިއަށް އަލިފެއް އައިސް އޮތީމަ އިނގޭ. ޚުފާޝުން. ކޮން އެއްޗެއްބާ މީ؟ ކޮން އެއްޗެއް މީ؟ ވާލެއް ދޯ؟ ދެން ތިކުދިން ބަލާލާނީ ޔާ މި އަކުރު ގުޅުވޭ ގޮތް އިނގޭ. އެންމެ ފުރަތަމަ މިކުދިންނަށް މި ގެނެސްދެނީ ޔާ ބަފިލި ދާލު ސުކުން ޔަދް. މި ދެ އަކުރު ގުޅުވިފަ އޮންނަ ގޮތް ދެން ބަލާލާން. މިއޮތް ފެންނަނީ ޔާ މި އަކުރުގެ ފަހަތަށް މިއޮތީ އޮތް ދާލާ ގުޅިފަ ދޯ؟ ޔަދް. މިހާރު މިއޮތީ ސައްޔާރަތުން. ސައްޔާރަތުން ކިޔާއިރުގަ ޔާ މި އަކުރު މިއޮތީ ކަލިމައިގެ މެދުގަ. އެންމެ ކުރިއަކުވެސް ނޫން، އަދި ފަހަތަކުވެސް ނޫން. މެދުގަ މިއޮތީ ދޯ؟ އަޅެ ހިނގާބަ ބަލާލަން. މިފަހަރު ޔާ ގުޅުވެނީ ކޮން އަކުރަކާތޯ؟ ސައްޔާރަތުން ކިޔާއިރުގަ މިއޮތް ގުޅުނީ ޔާގެ ކުރިއަށް އޮތް ސީން މި އަކުރަށާ އަދި ޔާގެ ފަހަތުގަ އޮތް އަލިފް މި އަކުރަށް ދޯ؟ ސައްޔާރަތުންނަކީ ކޮން އެއްޗެއް؟ ކާރު ދޯ؟ ދެން މި ކުދިން ބަލާލާނީ ޔާ ކަލިމައިގެ ފަހަތުގަ ގުޅުވޭ ގޮތް. މިފަހަރު މިއޮތީ ނުގުޅި ދޯ؟ މިފަހަރު މި ނުގުޅި މިއޮތީ ޔާގެ ކުރިއަށް އަލިފެއް އޮތީމަ. އަލިފް މިއޮތީ އެކަމަކު ޝީން މި އަކުރާ ގުޅިފަ ދޯ؟ ޝާއީ. ކޮން އެއްޗެއްބާ މީ؟ ސައި. މިކުދިން ބުނާނީ ސައި ދޯ؟ މިއަންނަނީ ތިކުދިންނަށް ކުޑަކުޑަ މަސައްކަތެއް ގެނެސްދޭން އިނގޭ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެ ތައްޔާރުވާން. ތިކުދިންގެ މަސައްކަތަކީ މީ. އެންމެ ފުރަތަމަ މިކުދިންނަށް މި ފެންނަނީ ކޮން ކަލިމައެއްބާ؟ ޔަދް. ޔަދް މިއީ ކޮން އެއްޗެއް؟ ކޮން ކުއްޖަކަށް އެނގޭނެ ބުނެދޭން؟ ވަރަށް ރަނގަޅު. ޔަދް އެއީ އަތްތިލަ. ދެން މިއޮތީ މިހާރު ޝީނުން ފެއްޓޭ ކަލިމައެއް. ޝަމްސް. ޝަމްސަކީ ކޮން އެއްޗެއްބާ؟ ވަރަށް ރަނގަޅު. އެއީ އިރު. މިހާރު މިއޮތީ ޖީމް. މި އަކުރުން ފެއްޓޭ ކަލިމައެއް. ޖީމުން ޖަބަލް. ޖަބަލް މި ކިޔަނީ ކޮން އެއްޗަކަށް؟ ފަރުބަދަޔަކަށް ދޯ؟ މިހާރު އަވާންޓި މިއުޅެނީ ތިކުދިންނަށް ވާހަކައެއް ކިޔާލަދޭން އިނގޭ. ޖަމަލު ހިނގާލަން ނުކުތް. ޖަމަލަށް ވަރަށް ބޮޑު ޝަޖަރަތުންޏެއް ފެނުން. ޖަމަލު ޝަޖަރަތުންނާ ވަރަށް ކައިރިއަށް ދިޔަ. ވަރަށް ބަނޑުހައިވެފަ އޮތީމަ ޖަމަލު ކާއެއްޗެއް ލިބޭތޯ ބަލަން ފެށި. ޖަމަލު ކާން ބޭނުންވަނީ ޖަޒަރެއް. އެކަމަކު ޖަމަލަކަށް ނުފެނުނު. ޖަމަލު މިހެން އުޅެނިކޮށް އެތަނަށް މީހަކު އައިސް ޖަމަލު ގެންދިޔަ. އެމީހާ ޖަމަލަށް ވަރަށް ރަނގަޅު. ޖަމަލު ދެކެ ވަރަށް ލޯބިވޭ. ޖަމަލަށް މީރު ކާއެއްޗިހި ދޭ. ޖަމަލު ވަރަށް އުފާވި. އަދި ޖަމަލުވެސް އެމީހާޔަށް ވަރަށް އެހީތެރިވެދޭ. ކޮބާ ތިކުދިންނަށް ވާހަކަ ރީތިވިތަ؟ މިހާރު މިއޮތީ މިއަދުގެ ފިލާވަޅު ނިންމާލާ ގަޑި ޖެހިފަ. އެކަމަކު ނިންމާލުމުގެ ކުރިން ހައްވާންޓި ތިކުދިންނަށް ސުވާލެއް ކޮށްލާނަން އިނގޭ. ތިކުދިން ތައްޔާރުތަ؟ މީ ކޮން ތިން އަކުރެއް؟ އަޅެ ތިކުދިން ކިޔާލަބަލަ. މީ ކޮން އަކުރެއް؟ ޖީމް. މީ ޝީން. މީ ކޮން އަކުރެއް؟ ޔާ. ވަރަށް މޮޅު އިނގޭ. ޖީމް، ޝީން، ޔާގެ މަޚްރަޖަކީ ކޮބާ؟ ކޮން ކުދިންނެއް ހަނދާން ހުރީ؟ ޖީމް، ޝީން، ޔާގެ މަޚްރަޖު. ޖީމް، ޝީން، ޔާގެ މަޚްރަޖަކީ ދުލުގެ މެދު މަތީ ތަލީގެ މެދުގަ ޖައްސައިގެން ކިޔުން. ތިކުދިން ހަނދާން އެބަހުރި ދޯ؟ ވަރަށް މޮޅު އިނގޭ. ޖުބްނުން. ޖުބްނުންނަކީ ކޮން އެއްޗެއް؟ ތިކުދިން ހަނދާން އެބަހުރިތަ؟ އެއީ ކޮން އެއްޗެއް؟ ޖީމު، ޖުބްނުން. ޗީޒް. ކޮން ކުދިންނެއް ދިމާކުރީ މި ޖަވާބު؟ ވަރަށް މޮޅު އިނގޭ. ޝަޖަރަތުން ކޮން އެއްޗެއްބާ؟ ދިވެހިން ކިޔަނީ ކޮން ނަމެއްބާ ޝަޖަރަތުންނަށް؟ ވަރަށް މޮޅު. ގަސް. ޔައުސޫބް އެއީ ކޮން އެއްޗެއް؟ ކޮން ކުއްޖަކަށް އެނގޭނެ ބުނެދޭން ޔައުސޫބަކީ ކޮން އެއްޗެއްކަން؟ ތިކުދިން ހަނދާން އެބަހުރިތަ؟ ޔައުސޫބަކީ އެއީ ދޮންދޫނި ދޯ؟ މިހާރު މިއޮތީ މިއަދުގެ ފިލާވަޅު ނިންމާލާ ގަޑި ޖެހިފަ. ނިންމާލުމުގެ ކުރިން ހައްވާންޓި ބޭނުންވޭ ތިކުދިންނަށް އަދި އެއް ސުވާލު ކޮށްލަން އިނގޭ. ތައްޔާރުތަ؟ ކޮން ކުދިންނެއްތަ ބޭރަށް ދާއިރު މިހާރު މާސްކު އަޅައިގެން ދަނީ؟ ތިކުދިން ގެއިން ބޭރަށް ދަންޏާ މާސްކު އަޅައްޗޭ އިނގޭ. އެއްވެސް ކުއްޖަކު މާސްކު ނާޅާ ގެއިން ބޭރަށް ނުވާނެ ދާކަށެއް އިނގޭ. އަދި ތިކުދިން ގޭގަ އުޅޭއިރު ވާނެ ވަރަށް ރީތިކޮށް ސައިބޯނި ލައިގެން އަތްދޮންނަން ވެސް ހަނދާން ކުރަން އިނގޭ. ވަރަށް ރީތިކޮށް ސައިބޯނި ލައިގެން އަތްދޮވެލަން ތި ހުރިހާ ކުދިން ދަސްކޮށްލައްޗޭ ގޭގަ ތިބޭއިރަށް އިނގޭ. މިއަދުގެ ފިލާވަޅު ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް. DPS Tele Class.